인생사 다 부질없다. 속 끊이지 말고 살아라. 먼 길을 걸어오느라 참으로 고생 많으셨습니다. 어깨 위에 놓인 짐이 너무 무거워 발걸음마다 깊은 한숨이 배어 있었음을 잘 압니다. 앞만 보고 달려오느라 곁에 핀 꽃 한 송이 볼 여유조차 없었겠지요. 애를 쓰면 쓸수록 손가락 사이로 빠져나가는 모래알처럼 삶은 늘 허망하게 느껴졌을 것입니다. 잠시 자리에 앉아 가쁜 숨을 가다듬으십시오. 지금 이 순간만큼은 그 어떤 책임도 미래에 대한 불안도 모두 문 밖에 놓아두고 오직 자신의 내면과 마주해 보십시오. 비어있는 마음이라야 비로소 새로운 평온을 담을 수 있는 법입니다. 일부 애쓰며 살아온 삶, 지난 세월의 긴 여정을 돌이켜보면 무엇을 위해 그토록 치열하게 자신을 몰아세웠는지 고요히 묻고 싶어집니다. 이른 새벽 눈을 뜨는 순간부터 늦은 밤, 지친 몸을 뉘기까지 여러분의 삶은 단 한순간도 온전한 쉼을 허락받지 못했습니다. 남들보다 뒤처질까 두려워 발을 동동 구르고 남들의 눈에 비친 자신의 모습이 혹여나 초라할까봐 매 순간 긴장의 끈을 팽팽하게 놓지 못했습니다. 누구보다 성실하게 살았고 누구보다 소중한 이들을 위해 자신을 깎아내며 헌신했으며 내일의 행복이라는 보이지 않는 담보를 위해 오늘의 고통을 묵묵히 견뎌왔습니다. 하지만 그 보답으로 돌아온 것은 무엇입니까? 채워지지 않는 마음의 공허함과 예전 같지 않게 삐걱거리는 몸의 신호들 뿐이지 않습니까? 우리는 왜 이토록 자신을 가혹하게 들볶으며 살아온 것입니까? 타인이 세워놓은 보이지 않는 기준에 자신을 억지로 끼워 맞추기 위해 정작 가장 소중히 보살펴야 할 자신의 마음은 까맣게 타들어가는 줄도 모르고 살았습니다. 남에게 인정받고 싶다는 간절한 욕망과 누구에게도 무시당하지 않겠다는 서슬퍼런 자존심이 여러분의 등을 떠밀어 벼랑 끝으로 내몰았습니다. 하지만 한번 멈춰 서서 생각해 보십시오. 그렇게 온 힘을 다해 애를 써서 얻은 것들이 과연 영원히 머무는 것이었습니까? 한때는 인생의 전부라고 여겼던 성공의 환희도 손에 쥐려 몸부림쳤던 재물의 무게도 결국은 썰물처럼 빠져나가는 물결에 불과하지 않았습니까? 우리는 무거운 돌덩이를 산 정상으로 밀어 올리는 형벌을 스스로에게 부여하며 살아왔을지도 모릅니다. 정상에 오르면 비로소 행복할 줄 알았으나 그곳에서 마주한 것은 또 다른 내려가야 할 길과 살갗을 파고드는 차가운 바람뿐이었습니다. 이제는 스스로에게 정직한 질문을 던져야 할 때입니다. 정말로 이렇게 애쓰며 사는 것만이 삶의 유일한 정답이라고 믿으십니까? 지금껏 숨가쁘게 달려온 그 길이 혹시 사막 위에 신기루를 쫓는 과정은 아니었는지 고요히 들여다보십시오. 하늘을 떠도는 구름은 제 몸을 깎아 길을 만들지 않고 골짜기를 흐르는 물은 앞을 가로막는 바위를 탓하며 멈춰 서지 않습니다. 만물은 그저 때가 되면 피고지며 스스로의 명을 다할 뿐인데 어찌하여 인간만이 거스릴 수 없는 시간의 강물을 거슬러 오르려 그토록 처절하게 팔다리를 휘저으며 고통스러워합니까? 당신이 세상을 바꾸겠다고 움켜쥐었던 그 뜨거운 열망이 사실은 당신의 영혼을 태우는 불꽃이었음을 이제는 인정해야 합니다. 그 거친 숨가쁨의 끝에서 당신이 손에 쥔 것은 무엇입니까? 성취라는 이름의 화려한 포장지 속에 숨겨진 골마버린 상처와 텅 빈 가슴뿐이지 않습니까? 어둠 속에서 홀로 내뱉는 당신의 깊은 탄식에 가만히 마음을 모아보십시오. 그 탄식은 당신이 나약해서 내는 소리가 아니라 너무 오랜 시간 무거운 갑옷을 입고 버텨온 당신의 참된 자아가 이제는 그 갑옷을 벗겨달라며 보내는 마지막 신호입니다. 더 이상은 마른 수건을 쥐어짜듯 자신을 극한으로 몰아세우며 채찍질할 필요가 없습니다. 당신은 세상을 구원해야 할 영웅도 아니고 타인의 기대를 완벽히 채워야 할 인형도 아닙니다. 지나온 세월 동안 당신이 짊어졌던 그 무게만으로도 당신은 이미
세상 그 누구보다 존엄한 증명을 마쳤습니다. 어둠이 내린 강가에 앉아 흐르는 물을 바라본 적이 있습니까? 물은 앞에 바위가 있으면 돌아가고 구덩이가 있으면 채우고 갑니다. 바위를 깨부수려 애쓰지 않고 구덩이를 원망하지 않습니다. 우리 삶 또한 그와 같아야 하지 않겠습니까? 억지로 밀어붙여 무언가를 이루려 할 때 삶은 엉키고 설킨 실타래처럼 더 복잡해질 뿐입니다. 그 실타래를 풀겠다고 다시 힘을 주어 잡아당기면 매듭은 더욱 단단해져 결국 잘라내야만 하는 지경에 이릅니다. 그저 느슨하게 손을 놓아버리는 것, 그것이 애쓰는 삶에서 벗어나는 첫걸음입니다. 지금 이 순간 당신의 어깨에 들어간 힘을 빼보십시오. 꽉 쥐고 있던 주먹을 펴보십시오. 그 안에 무엇이 있었습니까? 사실은 아무것도 없었음을, 허공뿐이었음을 인정하는 순간 당신의 진짜 삶은 시작될 것입니다. 2부 부질없음을 깨닫는 순간 살아보니 어떠십니까? 손에 쥐면 영원할 줄 알았고 내 것이라 믿었던 것들이 하나둘 모래알처럼 빠져나가는 것을 보며 허망함을 느끼지는 않으셨습니까? 우리는 평생을 무언가를 쌓아 올리는 데 바칩니다. 더 높은 집과 더 좋은 차, 그리고 남들이 우러러보는 명예라는 성벽을 쌓기 위해 밤잠을 설쳐가며 벽돌을 날랐습니다. 하지만 어느 날 문득 뒤를 돌아보니 그 견고하던 성벽이 세월이라는 바람 앞에 힘없이 무너져 내리는 것을 발견하게 됩니다. 그때 비로소 우리는 깨닫게 됩니다. 내가 그토록 움켜쥐려 했던 것들이 결국은 한낱 꿈결 같은 것이었음을 말입니다. 인생의 후반전에 접어들어 거울 속의 자신을 마주해 보십시오. 젊은 날에 팽팽하던 피부는 간데없고 깊게 파인 주름만이 지난 세월의 풍파를 증명하고 있습니다. 그 주름 속에 우리가 그토록 집착했던 욕망의 흔적들이 고스란히 새겨져 있습니다. 무엇을 그토록 얻고 싶으셨습니까? 누구를 그토록 이기고 싶으셨습니까? 지나고 나니 그 승리도 그 성취도 아침 안개가 햇살에 흩어지는 것과 무엇이 다릅니까? 사람들은 흔히 내가 없으면 세상이 멈출 듯이 걱정하며 삽니다. 내가 이 일을 해내지 못하면 큰일이 날 것 같고 내가 이 사람을 챙기지 않으면 무너질 것 같아 노심초사합니다. 하지만 깊은 산속의 고목이 쓰러져도 숲은 여전히 푸르고 강물은 변함없이 흐릅니다. 세상은 우리가 있든 없든 제 갈 길을 가며 우리가 애지중지하던 물건들도 결국 주인을 잃고 흩어질 뿐입니다. 이것이 바로 부질없음의 실체입니다. 부질없다는 말은 결코 삶이 가치 없다는 뜻이 아닙니다. 영원하지 않은 것에 영혼을 걸고 살아온 우리의 어리석음을 일깨워주는 자비로운 경종입니다. 우리는 물거품 위에 집을 짓고 그 집이 영원히 무너지지 않기를 기도하며 살아왔습니다. 파도가 한번 밀려오면 흔적도 없이 사라질 것을 알면서도 다시 모래를 긁어 모아 성을 쌓는 아이의 모습이 바로 우리의 초상입니다. 한때는 목숨처럼 아끼던 사람과의 이별도 돌이켜보면 인연의 흐름 속에 잠시 스쳐 지나간 바람이었습니다. 그토록 미워하고 원망하며 가슴에 칼을 품게 했던 원수도 세월이 흐르면 희미해진 기억의 파편일 뿐입니다. 미움도 사랑도 집착도 결국은 내 마음이라는 무대 위에서 벌어진 한 편의 연극이었음을 깨닫는 순간 가슴 속을 짓누르던 돌덩이가 가벼워집니다. 우리가 고통스러운 이유는 삶이 힘들어서가 아니라 변하는 것을 변하지 않게 붙들려 하기 때문입니다. 흐르는 물을 바구니에 담으려 하니 물은 빠져나가고 바구니만 젖어 무거워지는 법입니다. 그냥 흐르게 두면 될 것을 왜 그토록 담아두려 했습니까? 내가 일군 재산이 내 자식에게 영원한 복이 될 것이라 믿었지만 그 또한 장담할 수 없는 일입니다. 내가 닦아놓은 터전이 영구히 지속되길 바랐지만 세상에 영원한 터전은 존재하지 않습니다. 저무는 노을을 보며 슬퍼하지 마십시오. 노을이 지기에 별이 뜨는 것이고 꽃이 지기에 열매가 맺히는 것입니다. 우리의 삶이 부질없기에 매 순간은 역설적으로 가장 찬란한 기적이 됩니다.
영원하다면 소중함을 모르겠지만 잠시 머물다 가기에 지금 이 순간의 호흡이 귀한 것입니다. 부질없음을 깨달은 자는 더 이상 세상의 박수에 연연하지 않습니다. 남들이 나를 어떻게 보든 비난하든 칭송하든 그것이 모두 찰나의 소음임을 알기 때문입니다. 이제 그 소음에서 벗어나 고요한 내면의 소리에 귀를 기울이십시오. 당신이 그토록 붙잡으려 했던 그 모든 것들이 실상은 당신의 평온을 가로막는 장애물이었음을 인정하십시오. 그저 흘러가게 두십시오. 억지로 붙잡으려 손을 뻗는 순간 고통은 다시 시작됩니다. 부질없는 것을 부질없다고 아는 것, 그것이 가장 높은 지혜의 시작입니다. 3부 의미를 찾으려는 집착. 우리는 무엇이든 이름표를 붙이고 쓸모를 증명해야만 직성이 풀리는 병에 걸려 있습니다. 길가에 굴러다니는 돌멩이 하나조차 수석이라는 이름을 붙여 좌대 위에 올려놓아야 가치가 있다고 믿으며 살아온 세월입니다. 내 인생도 그와 같아서 평범한 일상의 흐름 속에 대단한 철학적 의미나 성공의 서사가 없으면 마치 실패한 삶처럼 여기며 스스로를 학대해 왔습니다. 하지만 한번 깊이 들여다보십시오. 그토록 갈구했던 삶의 의미라는 것이 실상은 불안한 자아가 만들어낸 환각제는 아니었습니까? 내가 특별하다는 최면을 걸지 않으면 도저히 견딜 수 없는 나약한 마음이 만들어낸 가짜 목표들이 당신을 쉴 새 없이 채찍질해 온 것입니다. 남들은 인생의 후반전에도 무언가 새로운 것을 배우고 사회에 기여하며 빛나는 성과를 내는데 나는 왜 이토록 무의미하게 시간을 보내나 하는 자책이 당신의 가슴을 짓누릅니다. 그러나 그것은 성취가 아니라 또 다른 형태의 노예 계약일 뿐입니다. 사람들은 의미를 찾지 못하면 허무라는 괴물에게 잡아먹힐까 두려워합니다. 그래서 은퇴 후에도 취미에 집착하고 인간관계의 끈을 놓지 못하며 끊임없이 자신의 존재감을 확인받으려 애씁니다. 하지만 진정한 강인함은 허무를 회피하는 것이 아니라 그 허무와 함께 나란히 앉아 차를 마실 수 있는 여유에서 나옵니다. 삶에 꼭 대단한 이유가 있어야 할 필요는 없습니다. 아침에 일어나 따뜻한 물 한 잔을 마시고 창가로 들어오는 햇살의 온도를 느끼는 것만으로도 인생은 충분히 완성되어 있습니다. 그 외의 모든 의미는 인간이 지어낸 부질없는 수식어에 불과합니다. 우리가 그토록 숭상하던 위인들의 업적도 지구라는 커다란 시간의 흐름 속에서는 찰나의 먼지보다 가볍습니다. 그런데 왜 당신은 그 작은 어깨에 온 세상의 의미를 짊어지려 하십니까? 이제는 쓸모없음의 쓸모를 배워야 할 때입니다. 아무에게도 도움이 되지 않아도 좋고 누구에게도 기억되지 않아도 좋습니다. 당신의 삶이 한 편의 명작 소설이 아니어도 괜찮으며 그저 낙서로 가득 찬 연습장이어도 그것대로 충분히 아름답습니다. 세상의 기준에서 벗어나 아무런 의미 없는 행동을 스스로에게 허락해 보십시오. 목적지 없이 걷고 결과가 없는 일에 시간을 쓰고 보상이 없는 친절을 베풀어 보십시오. 그때 비로소 당신을 옥죄던 의미의 사슬이 풀리고 진정한 자유의 바람이 가슴 속으로 불어오게 될 것입니다. 의미를 버릴 때 비로소 발견되는 그 지극한 고요함이야말로 우리가 평생 찾아 헤맸던 진짜 보물입니다. 그것은 도서관의 책 속에 있는 것이 아니며 유명한 선지자의 입술에 달려있는 것도 아닙니다. 아무것도 하지 않고 아무 의미도 구하지 않는 당신의 비어있는 마음 속에 이미 충만하게 차 있습니다. 의미라는 강박을 내려놓으면 비로소 옆 사람의 슬픔이 보이고 발밑에 풀풀거리는 흙먼지조차 정겹게 느껴집니다. 내가 특별해져야 한다는 압박이 사라지니 비로소 만물과 내가 평등하게 연결되어 있음을 깨닫게 되는 것입니다. 산 정상에 오르겠다는 목표를 버린 자만이 산기슭의 들꽃과 인사할 수 있는 법입니다. 당신이 그토록 찾던 삶의 정답은 사실 정답이 없다는 사실 그 자체에 있었습니다. 그러니 이제 안심하고 길을 잃으십시오. 의미의 지도 따위는
불태워버리고 발길 닿는 대로 당신의 삶을 방목하십시오. 그 무심한 발걸음 속에 당신이 그토록 갈구하던 평온이 숨어 있습니다. 삶은 해석하는 것이 아니라 그저 온몸으로 겪어내는 신비일 뿐입니다. 사부, 그저 내버려두는 지혜. 우리는 평생을 무언가에 간섭하고 교정하며 통제하려는 강박 속에서 살아왔습니다. 자식의 앞날이 내 뜻대로 풀리지 않으면 밤잠을 설치며 걱정이라는 이름의 간섭을 퍼붓고 배우자의 사소한 습관 하나도 내 기준에 맞게 뜯어고치려 날 선 칼날을 세웠습니다. 나아가 내 마음 속에서 일어나는 불안과 슬픔조차도 빨리 몰아내야 할 적군처럼 취급하며 스스로를 들볶았습니다. 하지만 한번 돌이켜 보십시오. 당신이 그토록 안달복달하며 개입해서 정말로 바뀐 것이 무엇입니까? 억지로 잡아당긴 꽃봉오리는 채 피기도 전에 시들어버리고 강제로 물기를 막으려던 손바닥은 거센 수압에 상처 입기 일쑤였습니다. 세상 만사는 각자의 시간표와 각자의 결이 있는데 우리는 오만하게도 내 손아귀 안에서 모든 것이 굴러가야 한다고 믿었습니다. 그 개입의 끝에 남은 것은 관계의 균열과 당신의 하얗게 새어버린 머리카락뿐이지 않습니까? 현대 사회는 우리에게 끊임없이 깨어 있으라, 대처하라, 반응하라고 종용합니다. 하지만 진정한 지혜는 반응하지 않는 법을 배우는 데 있습니다. 누군가 나를 비난할 때 즉각적으로 반박하며 상대를 굴복시키려 애쓰지 마십시오. 그 비난이 내 안의 진실과 다르다면 그저 허공을 가르는 바람처럼 내버려두면 그만입니다. 내가 반응하지 않으면 그 화살은 쏜 사람에게 돌아가거나 땅에 떨어져 썩게 마련입니다. 내 마음의 평화를 남의 입술 끝에 맡겨두지 마십시오. 내면에서 일어나는 우울한 감정도 마찬가지입니다. 그것을 억지로 기쁨으로 바꾸려 애쓰면 우울은 더 깊은 뿌리를 내리고 당신을 괴롭힙니다. 먹구름이 지나가면 해가 뜨는 것이 자연의 이치이듯 우울함도 슬픔도 그저 내 마음의 하늘을 잠시 지나가는 기상현상으로 내버려 두십시오. 그것들이 마음껏 놀다 가도록 자리를 내어줄 때 역설적으로 그것들은 가장 빨리 당신을 떠나갑니다. 우리는 흔히 내가 붙잡지 않으면 모든 것이 무너질 거라는 공포에 사로잡혀 있습니다. 내가 돈줄을 꽉 쥐고 있어야 집안이 평안하고 내가 일일이 참견해야 일이 돌아간다고 믿는 그 집착이 당신을 감옥에 가두고 있습니다. 하지만 당신이 없어도 세상은 눈부시게 잘 돌아가고 당신이 걱정하지 않아도 태양은 내일 아침 정확한 시간에 떠오릅니다. 당신의 그 과도한 책임감이 사실은 주변 사람들을 질식시키고 있었을지도 모릅니다. 이제는 방관자의 여유를 가져보십시오. 인생이라는 연극에서 주인공 역할만 고집하지 말고 가끔은 객석에 앉아 무대 위에서 벌어지는 소란을 느긋하게 관람하는 관객이 되어 보십시오. 내 삶을 타인처럼 바라보는 그 거리감이 생길 때 비로소 고통의 실체가 얼마나 보잘것없는 것인지 보이기 시작합니다. 내버려 둠의 지혜를 체득하면 삶이 비어있는 듯 하면서도 가득 찬 신비로운 상태에 이릅니다. 억지로 노를 젓지 않아도 물결이 배를 실어다주는 경험을 하게 됩니다. 인생의 후반전에서 가장 멋진 태도는 모든 것을 내 뜻대로 하려는 욕심을 내려놓고 오는 인연 막지 않고 가는 인연 붙잡지 않는 담담함입니다. 폭풍우가 치면 젖은 채로 서 있고 햇살이 나면 말리는 대로 맡기는 것보다 더 높은 경지의 삶은 없습니다. 당신을 괴롭히던 그 수많은 문제들을 오늘 하루만이라도 그냥 길가에 핀 잡초처럼 내버려 두어 보십시오. 아무것도 해결하지 않았는데 마음은 이토록 평온해지는 기적을 맛보게 될 것입니다. 애쓰지 않아도 사라지는 것이 삶이며 내버려 둘 때 비로소 제자리를 찾는 것이 진리입니다. 5부 허무함 속의 자유. 살다 보면 문득 가슴 한복판에 커다란 구멍이 뚫린 듯한 지독한 허무가 찾아올 때가 있습니다. 가족을 위해 평생을 바쳤는데 정작
텅 빈 거실에 홀로 남겨졌을 때나 손에 쥐면 영원할 줄 알았던 성취가 아침 이슬처럼 증발해버린 것을 목격할 때 우리는 이 허무라는 손님과 마주하게 됩니다. 대부분은 이 공허함이 두려워 술에 취하거나 텔레비전에 눈을 고정하고 혹은 의미 없는 모임에 나가 목소리를 높이며 필사적으로 도망치려 합니다. 하지만 지혜로운 자는 이 허무의 순간을 인생이 주는 가장 귀한 선물로 여깁니다. 허무함이야말로 당신을 짓누르던 모든 가짜 가치들로부터 당신을 단번에 해방해 줄 유일한 열쇠이기 때문입니다. 모든 것이 헛되다는 사실을 뼈저리게 느끼는 순간 역설적으로 당신은 무엇을 해도 좋고 아무것도 하지 않아도 좋은 절대적인 자유를 얻게 됩니다. 지금껏 당신을 옥죄어온 도덕과 체면, 그리고 성공이라는 사슬은 사실, 삶이 영원하고 의미 있어야 한다는 전제 아래서만 힘을 발휘하는 것들입니다. 하지만 삶이 본질적으로 비어 있음을 깨닫고 나면 그 사슬은 허공으로 흩어지는 연기처럼 무력해집니다. 남들이 나를 어떻게 생각하든 그것이 무슨 상관입니까? 어차피 찰나의 꿈처럼 사라질 인생에서 타인의 시선이라는 허상에 갇혀 살 이유가 어디 있겠습니까? 돈을 더 벌지 못해 안달복달하고 자식이 내 마음 같지 않아 가슴을 치던 그 모든 소란이 사실은 한낮의 소나기보다 덧없는 일이었음을 인정하십시오. 이 허물을 온전히 받아들일 때 당신은 비로소 세상의 노예가 아닌 자기 삶의 주인이 됩니다. 잃을 것이 없다는 사실을 아는 사람만큼 무서운 존재는 없습니다. 마찬가지로 삶이 비어 있음을 아는 사람만큼 자유로운 영혼은 존재하지 않습니다. 그 어떤 상처도 그 어떤 비난도 비어 있는 공간을 타격할 수는 없기 때문입니다. 우리는 그동안 마음이라는 창고에 너무 많은 쓰레기를 쌓아두고 그것이 보물인 양 지키며 살아왔습니다. 과거의 영광과 미래의 불안 그리고 누군가에게 받았던 상처의 기억들을 켜켜이 쌓아두느라 정작 지금 앉아있는 자리의 편안함을 누리지 못했습니다. 허무는 이 창고를 깨끗하게 비워주는 거센 바람과 같습니다. 텅 빈 창고에 서서 처음에는 막막하고 서글프겠지만 그 비어있음이 주는 가벼움을 맛보고 나면 다시는 무거운 짐을 지고 싶지 않게 됩니다. 아무것도 정해진 것이 없고 아무것도 반드시 해야 할 일이 없다는 사실은 우리에게 무한한 가능성을 열어줍니다. 오늘 하루 그저 길가에 앉아 지나가는 사람들을 구경하며 시간을 보낸다 해도 그것은 결코 인생의 낭비가 아닙니다. 애초에 채워야 할 목표가 없는데 어떻게 낭비가 존재할 수 있겠습니까? 이제는 허무와 친구가 되어 남은 생을 살아가십시오. 아무것도 이룬 것이 없다고 자책하는 마음이 들 때마다 모든 것은 원래 비어있는 것이라며 스스로의 어깨를 토닥여 주십시오. 잘 살아야 한다는 강박이 당신의 목을 조를 때 삶은 그저 한 조각 구름의 움직임일 뿐이라고 속삭여 주십시오. 비어있는 손을 흔들며 걷는 그 가벼운 발걸음 위로 세상에서 가장 찬란한 자유의 햇살이 쏟아질 것입니다. 당신이 아무것도 아님을 인정하는 순간 당신은 비로소 모든 것이 될 수 있습니다. 이것이 허무함이 우리에게 주는 지극한 축복이며 삶의 마지막 장에서 우리가 반드시 통과해야 할 문입니다. 그 문을 지나면 더 이상 애쓰지 않아도 되는 고요한 들판이 당신을 기다리고 있습니다. 6부 아무것도 하지 않아도 괜찮다. 우리는 잠시라도 가만히 있으면 도태될 것 같은 불안의 시대를 살고 있습니다. 손에서 기기를 놓지 못하고 머릿속으로는 내일의 계획을 세우며 몸은 끊임없이 무언가를 생산해내야 한다는 강박에 시달립니다. 가만히 앉아 쉬는 것조차 생산적인 휴식이어야 한다며 스스로를 감시하고 아무런 성과 없이 보낸 하루를 죄악시하며 자책의 채찍을 휘두릅니다. 하지만 명심하십시오. 멈춤은 단절이 아니라 새로운 생동을 위한 고요한 응축입니다. 겨울의 나무가 겉으로는 죽은 듯 아무 일도 하지 않지만 그 내면에서는 봄의 새싹을 틔울 생명력을 치열하게 갈무리하듯
우리 인생에도 반드시 아무것도 하지 않는 공백의 시간이 필요합니다. 그런데 당신은 왜 그 소중한 공백을 죄책감으로 채우려 하십니까? 당신이 아무것도 하지 않는다고 해서 당신의 존재 가치가 깎여나가는 것은 결코 아닙니다. 세상은 끊임없이 당신의 쓸모를 계산하며 가격표를 매기려 듭니다. 돈을 벌지 않으면 무능한 사람이라 손가락질하고 취미 하나 제대로 즐기지 못하면 지루한 사람이라 낙인 찍습니다. 이런 타인의 시선에 길들여진 당신은 어느덧 스스로를 소모품처럼 여기게 되었습니다. 이제는 그 오만한 세상의 요구에 당당히 거절의 인사를 건네십시오. 오늘은 아무것도 생산하지 않겠노라고, 그저 살아있는 생명으로서 숨만 쉬겠노라고 선언해 보십시오. 창밖에 구름이 흘러가는 모양을 1시간 동안 바라본들, 그것이 어찌 시간 낭비이겠습니까? 방바닥에 누워 천장의 무늬를 세며 오후의 나른함을 즐기는 것이 어찌 게으름이겠습니까? 그 무심한 시간 속에 당신을 괴롭히던 자아의 소음이 잦아들고 잊고 지냈던 영혼의 평온이 고개를 듭니다. 우리가 고통스러운 것은 늘 무언가를 하고 있기 때문이 아니라 무언가를 해야 한다는 생각에 사로잡혀 있기 때문입니다. 일을 하면서도 다음 일을 걱정하고 쉬면서도 제대로 쉬지 못하는 그 분분한 마음이 당신을 병들게 합니다. 참된 휴식은 몸을 멈추는 것이 아니라 마음의 기대를 멈추는 것입니다. 결과를 바라지 않고 보상을 기대하지 않으며 그저 지금 이 순간의 존재 자체에 머물러 보십시오. 아무것도 하지 않아도 당신은 여전히 귀하고 아름다운 존재입니다. 부처님께서는 꽃 한 송이를 들어 보이셨을 뿐 아무런 말씀도 하지 않으셨습니다. 그 침묵 속에 세상의 모든 진리가 담겨 있었듯 당신의 아무것도 하지 않는 고요함 속에 삶의 정답이 이미 들어 있습니다. 무언가를 더해서 얻는 행복은 그것이 사라지면 고통이 되지만 비워서 얻는 평온은 그 무엇도 앗아갈 수 없습니다. 사람들은 나이가 들어 기력이 쇠하고 사회적 역할이 줄어들면 인생이 끝났다고 절망합니다. 하지만 그것이야말로 세상이 당신에게 준 최고의 기회입니다. 이제껏 타인을 위해, 사회를 위해 강제로 수행해야 했던 모든 역할극에서 내려와 오로지 자기 자신으로 존재할 수 있는 시간이 허락된 것입니다. 아무런 계획이 없는 아침을 환영하십시오. 누구의 전화도 기다리지 않는 오후를 즐기십시오. 그 빈 시간들이야말로 당신이 평생 동안 그토록 갈구했던 진정한 자유의 공간입니다. 우리는 무언가를 성취했을 때보다 아무런 성취도 필요 없음을 깨달았을 때 더 큰 도약을 이룹니다. 아무것도 하지 않는 당신의 모습은 무능함의 증거가 아니라 삶을 온전히 장악한 자의 여유입니다. 7부 내버려둔 채로 사는 평온. 이제 우리는 애쓰며 달려왔던 긴 여정을 지나 모든 것을 있는 그대로 내버려두는 지극한 평온의 문턱에 서 있습니다. 평온이란 폭풍우가 치지 않는 상태를 말하는 것이 아니라 폭풍우가 치는 한복판에서도 마음의 중심이 흔들리지 않는 상태를 의미합니다. 세상은 여전히 시끄럽고 사람들은 저마다의 욕망을 쫓아 분주하게 움직이겠지만 그 풍경을 바라보는 당신의 눈빛은 이전과 같을 수 없습니다. 모든 것이 부질없음을 알았고 의미에 집착하는 것이 얼마나 스스로를 갉아먹는 일인지 깨달았으며 아무것도 하지 않아도 당신이라는 존재는 이미 온전하다는 사실을 체득했기 때문입니다. 이제 당신에게 남은 과업은 거창한 돌을 닦는 것이 아니라 일상의 매 순간을 그저 내버려둔 채로 유유자적하게 살아가는 일뿐입니다. 밥을 먹을 때는 밥의 맛을 느끼고 잠이 오면 그저 깊은 잠에 빠져들며 슬픔이 찾아오면 눈물을 흘리고 기쁨이 오면 빙그레 미소 짓는 것, 그것이 바로 최고의 수행이자 완성된 삶입니다. 우리는 흔히 깨달음이라 하면 현실을 떠난 신비로운 경지를 상상하지만 진정한 깨달음은 가장 평범한 일상 속에서 꽃핍니다. 지나온 세월의 상처를 억지로 치유하려 들지 마십시오. 흉터는 흉터대로 당신이 살아온 훈장임을 인정하고 그저 내버려 두십시오. 다가올 미래를 미리 걱정하며
현재를 망치지 마십시오. 내일의 일은 내일의 인연에 맡기고 당신은 지금 발바닥에 닿는 대지의 감촉에만 집중하십시오. 이처럼 마음의 주도권을 세상에 내어주지 않고 오직 지금 여기에 평온에 못 박아두는 것, 그것이 내버려 둠의 완성입니다. 세상이 당신을 무시하거든 그 무시하는 마음조차 그들의 몫으로 남겨두고 당신은 당신의 길을 걸어가십시오. 누군가 당신에게 박수를 보내거든 그 박수 소리 또한 허공에 흩어지는 메아리임을 잊지 말고 담담하게 수용하십시오. 좋고 싫음의 분별이 사라진 자리에는 걸림없는 자유가 깃들고 그 자유는 곧 맑은 시냇물 같은 평온으로 이어집니다. 삶은 흘러가는 물과 같아서 억지로 막으려 하면 넘치고 억지로 끌어오려 하면 마릅니다. 그저 인연에 따라 흘러가게 두는 자만이 바다에 닿는 기쁨을 누릴 자격이 있습니다. 인생의 후반전에서 마주하는 고독과 질병 그리고 노화조차도 삶이라는 커다란 흐름의 일부로 받아들이십시오. 그것들은 당신을 괴롭히기 위해 온 적군이 아니라 당신이 가졌던 마지막 집착마저 태워버리기 위해 찾아온 자비로운 불꽃입니다. 모든 것을 내버려 둘 때 역설적으로 모든 것이 제자리를 찾아갑니다. 당신이 통제하려 했던 자식들도, 당신이 염려했던 일들도, 당신의 간섭이 사라진 그 지점에서 비로소 스스로의 생명력을 얻어 빛나기 시작할 것입니다. 비워진 당신의 마음은 이제 무엇이든 담을 수 있는 바다가 되었고 어떤 바람에도 물결을 일으키지 않는 깊은 우물이 되었습니다. 이제 이 영상을 보고 일상으로 돌아가는 당신의 발걸음에 평화가 가득하기를 기원합니다. 어깨를 짓누르던 무거운 짐은 이곳에 모두 내려놓고 가벼운 몸과 마음으로 당신의 정원을 가꾸십시오. 당신이 머무는 곳마다 자애로운 기운이 서리고 당신이 만나는 사람마다 당신의 평온한 미소에 마음의 짐을 덜 수 있기를 바랍니다. 지나온 모든 세월은 당신을 이 자리에 데려오기 위한 소중한 걸음이었음을 잊지 마십시오. 당신은 이미 충분히 훌륭하며 지금 이대로 완벽합니다. 더 이상 애쓰지 마십시오. 더 이상 두려워하지 마십시오. 그저 흐르는 구름처럼 부는 바람처럼 내버려둔 채로 당신에게 주어진 소중한 생에 남은 시간을 지극한 평온 속에서 누리십시오. 당신의 모든 날이 부처님의 자비 속에서 안온하기를 두 손 모아 간절히 축원합니다.